안녕하세요. 반갑습니다. 박시연입니다. 오늘은 제가 저희 집 발코니 난간에 이렇게 매달아서 키우는 하초들을 지금 촬영을 하고 있고요. 오늘 오후부터 시작해가지고 한 차례 꽃샘추위가 또 있다고 그러네요. 한번 보시면은 저희는 지금 보시는 것은 꼭 가재발 선인장 지금 앞전에 한 마디씩 해서 꽂아놨던 게 새툭이 지금 올라오고 뿌리가 지금 났어요. 이 친구들은 저희가 이쪽 방이 잡기가 제가 서북향이다 보니까 이렇게 해서 이제 매달아서 키워요. 한여름 빼고는 이제 밖에서 이렇게 해서 매달아서 키우기 때문에 그래서 다른 집 쪽보다는 저희가 요거는 이제 가재발 선인장 종류가 좀 더 잘 크는 것 같아요. 빗물 머금고 있는 요 가재발 선인장이랑 제가 저희 또 바위 자체 남서향에 있는 이것들 몇 가지 해서 한번 보여드려 볼게요. 잠시만요. 지금 보시는 것은 호야예요. 왼쪽 편에 있는 작은 호야 같은 경우에는 제가 어저께 매달아서 키웠기 때문에 오늘 이제 안쪽에다가 날씨가 춥다 그러니까 지금 이제 집 안에다가 돌릴 거고요. 지금 큰 여기 있는 호야는 제가 조금 전에 내놨어요. 피를 마치기 위해 가지고 보시면 저번에 말씀드렸던 요 조그만한 거 얘는 이제 그거죠. 채송화 다육이고요. 이게 노숙을 한 지금 이게 용월이랑 그리고 지금 보시는 저게 이제 감나무. 요거는 감나무예요. 그리고 지금 보시는 요거 장미허브가 비를 흠뻑 맞고 있죠. 지금 저희가 학장형 아파트다 보니까 비바람이 지금 들어오네요. 지금 여기도 매달아서 이렇게 키워요. 매달아서 키우다 보니까 저는 이제 상토보다는 상토 비율을 좀 많이 하는 편이고요. 마사토보다는. 왜냐면 보신 것처럼 이게 집 자체가 고층이에요. 고층이다 보니까 다른 사람들한테 피해가 줄 수 있는 부분이고요. 물바지는 보시는 것처럼 이렇게 이게 보신 게 일회용의 우리 물병 있죠. 물병에다가 안쪽에는 이제 은박지라든지 라면 봉지를 거꾸로 해가지고 넣었어요. 햇빛에 의해 가지고 얘들이 탈색이 되면 색깔 안에 상토에서 햇빛이 들어가면은 녹색의 이끼가 끼기 때문에요. 지금 보시는 것처럼 제가 이렇게 이제 가재발 선인장 지금 한 마디 꽂으래서 지금 다 많이 해놨고요. 여기도 지금 제가 한 마디 해가지고 다 뿌리가 다 났습니다. 저희 집 지금 아침 풍경인데요. 이렇게 해서 보시면 저번에 이제 보여드렸던 요는 라임꽃 같은 경우에도 꽃이 활짝 피었고요. 지금 한번 보실래요? 사노스가 얼마나 꽃이 활짝 사노스가 지금 새쪽들이 얼마나 많이 올라왔는지 이렇게 해서 한번 보여드릴게요. 이렇게 한번 제가 어저께 이게 방울복랑은 집안에 들렸어요. 너무 이렇게 추워가지고 지금 아직까지 1월달부터 시작해가지고 지금 꽃대가 머물고 있는 이 친구 그리고 율마라든지 이렇게 해서 저희 집 아침 풍경이고요. 저도 이제 또 아침에 출근 준비를 해야 되니까 저희 집 아침 풍경 보여드리고요. 감사합니다. 행복한 하루 되시고요. 꽃샘추위 많이 춥다고 합니다. 혹시 저처럼 밖에 외부에 내놓으신 분들 계시다면은 얼른 오늘 집어넣으세요. 감사합니다.